คนนั้นจุ่งใจ๋บาน เหมือนอยู่วิมานเวียงวังจันทน์แก้ว บ่มีในเต้าแล้วหนอ มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ตลอดจ๋นครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ครูบาสังฆะ ต้านเจ้าอาวาส ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพง หอกระจายข่าวเสียงต๋ามสายของวัดวาอารามของบ้านต่างๆ หื้อญาติโยมศรัทธาได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของต้านตุ๊เจ้าบ้านนอก ทิตะสิปโป ตลอดจ๋นหลายๆ เฟซบุ๊กตี้เป๋นญาติธรรมในรายก๋าน ได้ ได้ฟังแล้วก็ได้กดแชร์ กดไลก์ ส่งต่อๆ กั๋นไป เปื้อหื้อญาติธรรมได้สดับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ แล้วก็แล้วแชร์ได้กดแชร์ ไลก์ อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำธรรมะสาระปื๊นบ้านปื๊นเมือง ธรรมค่าวมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจากดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ต้องกราบขอบพระคุณในเมตต๋าบารมีของต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ ท่าน ทุกๆ สถานีตวย และขอบคุณเจ้าของเฟซบุ๊กทุกท่านตี้ได้กดแชร์กดไลก์กั๋น ปะกั๋นวันนี้เป๋นวันพระ เป๋นวันศีล ก๋าลเวลาวันเวลาล่วงเลยผ่านป๊นโดยความรวดเร็วว่องไว จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน คลาดเคลื่อนไปโดยบ่นิ่ง บ่อยู่ดาย บ่รอใผ วันเวลาผ่านป๊นบ่ได้รอใผสักคน บ่ใจ้ว่า เออ รอคนนั้น รอคนนี้ ไม่มีวัน กำว่ารอไปของเปิ้นเรื่อยๆ เพราะฉะนั้นเฮาต้านตังหลายจะต้องตวยต๋ามก๋าลเวลาหื้อตัน ตื่นเจ๊ามาก็กึ๊ดพิจารณา ตลอดจ๋นตรวจตราตรวจสอบในรอบวันตี้ผ่านมา มีอะหยังอันใดตี้มันขาดตกบกพร่อง ก็เสริมเติมหื้อมันดีขึ้น อันไหนตี้มันดีแล้วก็เสริมเพิ่มเติมดีขึ้นไปเรื่อยๆ วันนี้เป๋นวันพระวันศีล ตางรายก๋านตี้ได้จัดมาโดยตลอดเมื่อวันพระวันศีลมาเถิง ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้เจิญจวนสาธุชนญาติโยมตังหลาย เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระ สมาทานศีล และฟังพระธรรมเตสนาเป๋นลำดับไป โอกาสบัดนี้ ใผตี้ได้เตรียมขันหรือว่าพานดอกไม้ธูปเตียนไว้ ก็จัดเตรียมหื้อเรียบร้อย แล้วก็ดังตี้ได้บอกมาโดยตลอดว่า วันพระวันศีล ถ้าเป๋นไปได้เจิญจวนพุทธศาสนิกชนทุกท่าน ได้นุ่งขาว ห่มขาว อันเป๋นสีของความบริสุทธิ์ผุดผ่อง และผ่อหื้อเป๋นระเบียบเรียบร้อย ตี้สำคัญก็เป๋นก๋านประกาศหื้อจาวโลกได้ฮู้ได้ทราบว่าเฮาเป๋นพุทธศาสนิกชน ทุกวันพระ ทุกวันศีล บ่ว่าจะเป๋นศีลน้อยศีลใหญ่ ถ้าเป๋นไปได้ อี่ป้ออี่แม่ ญาติโยมศรัทธา ลูกหลานต้านเต้า เยาวชนคนดี ใส่ชุดขาว นุ่งขาวห่มขาว ก็จะได้เป๋นระเบียบเรียบร้อย ดูแล้วสวยสดงดงาม ก้อยๆ ฝึกกั๋นไป เมินไปเมินไป มันก็จะชิน แล้วก็จะทำหื้อฮู้ว่า โอ้ เมื่อเถิงวันพระวันศีลนี่ ประเทศไทยเฮาหรือทั่วโลกตี้นับถือพระพุทธศาสนา ปากั๋นนุ่งขาวห่มขาว แล้วลองหลับต๋าจินตนาก๋ารว่าภาพนั้นมันจะประทับใจ๋เต้าใด อันนี้ตุ๊ลุงได้เจิญจวนและรณรงค์มาโดยตลอดเน่อ วันพระวันศีลเตรียมขันข้าวตอกดอกไม้ ถ้าไปวัดได้ก็ไปวัดไปวา ไปใส่ขันข้าวตอกดอกไม้ ส่งซาข้าวซาบาตร ทำบุญตักบาตร ประพฤติวัตรปฏิบัติธรรม ไปบ่ได้ก็อยู่บ้านอยู่จอง นบไหว้สาเอาเน่อ โอกาสบัดนี้เจิญทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้าพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาคณมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม จุ่มอกเย็นใจ๋แล้ว ต๋อนนี้ไปตั้งอกตั้งใจ๋ สมาตานฮับศีลเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีเลนิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุท ธัง สรณัง คัจฉามิ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจสิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย พรหมา จะ โลกาธิปติ สหัมปติ กัณฑัสสะลิง อันทิวะรัง อัญญา จะ ทา สันติ ทา สัตตปะ ราชะคะชาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้เรียบร้อย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสสูสัง ละภะเต ปัญญัง อัปปะมัตโต วิจักขะโณติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายใหญ่น้อย ผู้ใฝ่ห้อยเจยบาน จิ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดฮักษา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำฟังถี่เอาเป๋นตี้สอนใจ๋ จักใค่กล่าวจี้หื้อแจ้งถี่ต๋ามมี ดังพระมุนีตี้ไหว้เตสนาไว้เมินมาบัดนี้แด่เต๊อะ ศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าศาสนา นำสัตตามวลหมู่หื้อป๊นจากมารภัย เตสนาไขบอกเล่าหื้อฮู้เก๊ากองดี ได้เว้นหนีกรรมบาปอันกระหยาบจังไร ก๋านว่ามีใผมากล่าว หรือมีข่าวมาเถิงหู หื้อพิจารณาดูถี่สั้น อย่าด่วนสั้นเอาเบา อย่าถือเอานุ่นงิ้วใจ๋ จุ่งติ้วเอาหินผา กั๋นฟังเขาจ๋าโดยง่าย ก็จ้างฮ้อนฮ้ายไปหลัง ตุ๊กปะปังจ่องห้อยได้ต๋ามก้อยเกืองกา พ่องก็จ๋าหื้อได้ พ่องก็ใก้หื้อเสีย แม่นลูกเมียมากล่าว อย่าฟังฟ้าวตวยต๋าม แม่นคนหลายหลามใหญ่น้อยมากล่าวถ้อยกำดี ว่าต๋นบุญมีมาเกิด ต๋นเจ้าว่าต๋นผาเสริฐมีมา จุ่งพิจารณาสั้นส่อง หื้อแม่นจ้องกองดี ดังราชสีห์ตั๋วนึ่งเล่า อยู่ป่าเซาหิมพานต์ หันกวางฟันมาจ๊าง อันสัตว์ป่ากว้างนานา หกแล่นมาเป๋นหมู่ ต๋นไม้ลู่เป๋นสาย ได้เจ็บหลายไม่มาด ก็โอกาสจะถาม ใคร่ฮู้ความเก๊าเหตุ หื้อเขาป๊นเขตเคืองขี ดังนิยายมีแต่ก่อน เจ้นปู่หม่อนปิตา ว่ายังมีกระต่ายตั๋วนึ่งนาบ่ไร้ นอนอยู่ใต้ต้นตาล พงสำราญมาม้อย ดาจักม้อยหลับไป ลมกวัดไกว่หลายหลาก หน่วยตาลหากปายบน หล่นลงหนต่ำใต้ ตกถูกใส่ใบแห้ง อันงาค้างแจ้งหนเหนือ เสียงดังเหลือมีก้อง สนั่นฮ้องไพรสน กระต่ายต๋นสะดุ้งสติฟุ้งเววา กึ๊ดว่าดอยผาจักล้ม แผ่นดินล่มเปปัง บ่กึ๊ดยังเหตุเก๊า ว่ามีแต๊เล่าสันใด ป้อยหนีไปบ่จ๊า เอาไปนาเป๋นหมาย ย้อนกั๋วต๋ายหมู่หมู่ รีบบอกเจ้าหมู่เร็วปัน ว่าจุ่งปากั๋นอย่าจ๊า แล่นจอมข้าเร็วไว ก๋านบ่ไปนั้นไส้ สูจักได้เมือมอน เหตุดงดอนป่าไม้ แผ่นดินใหญ่แตกม้าง บ่หลอข้างตี้อยู่ หื้อไปสู่เร็วปัน ย้อนข้าหันสันที บ่มีตี้สังกา จิ่งแล่นมาสู่รอด อิดหิวหอดดาต๋าย สัตว์ตังหลายน้อยใหญ่ อยู่ป่าไม้ดงดาน คือกวางฟานแรดสู วอกก้างหมู่นางนี จุมเสือหมีหยาบจ๊า ตังจ๊างและม้างัวควาย หมูป่าหลายละเลือน กระทิงเถื่อนดงตัน ได้ยินมันป่าวฮ้อง สนั่นก้องแดนไกล ก็ใส่ใจ๋ว่าเป๋นแก่น ว่ามีแม่นเป๋นหมาย ต่างกั๋วต๋าย จุผู้แล่นสะสู่สะสน กระต่ายต๋นหยาบจ๊า แล่นก่อนหน้านำตาง ลัดดงขวางห้อมห้วยเหว ลิงจ้วยผาจาน ไม้ดงต๋าลน้อยใหญ่หักล้มไขว้เปปัง มีเสียงดังคละคลื่นดังจากฟื้นดงรี ตี้นั้นราชสีห์อาจกล้าแอ่วสอดลาดดงดาน หันกวางฟานแรดจ๊างวอกหุยก๋างนางนี ตังเสือหมีลิงเม็นหกวิ่งเต้นต๋ามกั๋น เสียงเนืองนั้นมีก้องสนั่นฮ้องดงราม ก็จะถามใคร่ฮู้ว่าสูมวลหมู่ตังหลายแล่นผันผายสะเซ้า จักไปสู่ดาวแดนใด หรือมีภัยน้อยใหญ่เดือดฮ้อนไม่สังจา จุ่งใค่จะบอกเล่าเถิงเหตุเก๊าต๋ามมี สัตว์ดงรีมวลหมู่ต่างกล่าวอู้ไขปันว่ากระต่ายมันตั๋วนี้ ได้กล่าวจี๊ไขกำว่าดงดำป่าไม้ดงดอยใหญ่ผาหิน ผืนแผ่นดินใหญ่กว้างจักแตกม้างขะจายกั๋น สูตังหลายเนิ่นจาเตี้ยงความหน้ามรณา กระต่ายจะบอกกล่าวก็ฟังเฝ้าผายพันแล่นตวยมันบ่จ๊า เยียวกั๋วความหน้าต๋ายหนี ราชสีห์อาจกล้าบ่ได้จ๊าจะถาม ว่าดูรากระต่ายดงรามตั๋วปู้ มึงได้ฮู้และหันว่าในดงตันใหญ่กว้างแผ่นดินล้มม้างในจา จึงใค่จะกล่าวอู้บอกเจ้าหมู่ตังหลาย กูนี้หมายใคร่ผ่อหื้อแจ้งต่อกับต๋า จุ่งไกล้กล้าบอกเต้าไปตี้เก่าบัดเดี่ยว กระต่ายดงเขียวหยาบจ๋าก็กล่าวว่ากำไป ข้าแด่เจ้าดงไพรตั๋วอาจ ข้าบ่มรณาตเป๋นผี ย้อนฟ้าวหนีกล้าพราก จึงป๊นจากตางต๋าย ข้าบ่หมายคืนสู่ยังตี้อยู่เดิม ตี้ราชสีห์เถื่อนทอง ก็ส่งเสียงฮ้องเร็วปันข่มขนับมันบ่จ๊า ว่ากูจักฆ่ามึงต๋าย มึงอย่าหมายแล่นหลีไปอยู่ตี้แดนใด กระต่ายดงไพรนั้นใส่กั๋น ราชสีห์ใหญ่ข่มขนาบ สั่นทะทาบยินกลัว ก็ก้มหัวหมอบอยู่บ่จ่างกล่าวอู้ไขกำ แล้วฟ้าวนำไปหน้าป่าเจ้าป่าราชสีห์ตังสัตว์ดงรี น้อยใหญ่หมื่นตั๋วได้เป๋นตรา รีบไกล้กล้าไปสู่ยังตี้อยู่ต้นต๋าลกระต่ายดงดานนั้นเล่า ก็บอกเล่าต๋ามมี ราชสีห์ขวาดฮู้ว่ากระต่ายหลับอยู่สำราญ มีหน่วยต๋าลตกใส่ใบต๋าลใหญ่อันแห้งค้างอยู่แจ้งหนเหนือ เสียงดังเหลือใจ๊จ๊าดังฟ้าผ่าลงมา กระต่ายนี่นาหลับอยู่บ่ขวาดฮู้คิงต๋น ใจ๋เวบนไหวหวั่นกึ๊ดดอยลั่นจักล้ม ปัทวีหล่มทลายยินกลัวต๋าย มุบมูจึ่งบอกเจ้าหมู่บ้านเดียว ต่างรีบเร็วแล่นกว่าลัดดันป่าดงนา เหตุสัตว์นานาน้อยใหญ่บ่พิจารณาใคว่หันใส่ ต่างใส่ใจ๋แน่มั่นว่าเหตุนั้นมีมา ดังมันจากล่าวอู้ จิ่งแล่นสะโสสะสน โกลาหลอันใหญ่เกิดขึ้นไขว้ลวงลาย พ่องบำวายโมยมัง บ่หล่อข้างลำบาก แข้งขาหากกุดก๊าน เตียวยั้งหันเสสาม ตกปักขำจ่องหอย ได้ต๋ำก้อยเครื่องขี ราชสีห์เจ้าป่าฮู้แจ้งกว่าจุอันอัน ก็ไขปันบอกเล่าหื้อสัตว์ป่าเศร้าดงรี ได้รีบหนีคืนสู่ในตี้อยู่ ไพมันก็มีหั้นแลนา มูลศรัทธามวลหมู่อันพร้อมอยู่ฟังธรรม ได้ดาจ๋ำติดต่อบ่ขาดข้อบทใด กำจ๋าใค่สอนกล่าวว่ากั๋นมีข่าวมารอดหู หื้อคะนิงดู สันทีหื้อแม่นตี้กองธรรม ได้ยินกำกล่าวอู้ แม่นลิงลูดตวยลม กั๋นบ่สมมักใฝ่ปาเอาไม้เครื่องขี ลางเตื้อมีคนบาปใจ๋กล้าหยาบปะลา เอาคำขามาล่อ คือแหวนแก้วก้อเจียงคานซ้อยสังวาล ก้ามากตี้แต๊หากของเก๊ มีเหลี่ยมเล่ห์บ่ไร้ สั่งเก็บไว้บ่อา สั่งเก็บได้บ่จา ตัดสองหน้าเรารา มีมายาหลายแหล่ สั่งกล่าวแก่กำดี ว่ากำขามีก้าใหญ่ เฮานี้ใซ้ตังสอง เก็บได้ของก้ามาก สองเฮาหากเสมอกั๋น ควรจักปันบิดแบ่งหื้อถูกแห่งกองธรรม ขอเอาคำนี้เล่าไว้กับเจ้าสันเดียว ข้าจักเรียวคืนสู่ยังตี้อยู่เกหา ย้อนบุตรายังน้อย พงอ่อนอ้อยเยาว์วัย หรือแสงจากไขนั้นนี้ อย่ากล่าวจี้จะจากล่าวจี้นานา หื้อเฮาราใฝ่เอื้อได้ลงเจื้อตวยต๋าม ยังจ๋ากำงามกล่าวถ้อย อันว่าสายสร้อยธรรมรงค์ เครื่องประดับองค์นี้ ใส่ขอเงินไว้ปันข้า เกิ่งนึ่งก้าคำขา กั๋นเฮาราเจื้อง่าย จกเงินจ่ายมันไป ได้คำใส่นั้นเล่า เตี้ยย่อมเปล่าสูญโญ เป๋นตุ๊กโขบ่น้อย ไหลหลั่งถ้อยตวยจอม ได้คำป๋อมนั้นใส่ปาหื้อได้หมองผ่าน แถมประก๋านนึ่งเล่า ฮู้กึ๊ดเล่าคะนิงหมาย ว่ากั๋นญิงจายใหญ่น้อย มากล่าวถ้อยจ๋าไข จักจวนไปนั้นนี้ ทำงานตี้สบายเงินหลายจักได้ ควรกึ๊ดไขว่ไปยาว แม่นด่วนป๋าวหาดเฮา รีบฟั่งฟ้าวตวยไป จักตุ๊กใจ๋เมื่อซ้อย ได้ต๋ามก้อยทารน ควรผ่อต๋นตั๋วเก่า ว่าเฮานี้เล่าสันใด คนใก้ไก๋ผู้อื่น มีอันหมื่นเถิงแสน พับไขว่แดนมวลหมู่ มีความฮู้นักหนา รูปโสภางามอาจ สังบ่โอกาสเอาไป เป๋นสันใดนั้นใส่ มาใคร่ได้ต๋นเฮา คะนิงเอาดังนี้ เอาเป๋นตี้พิจารณา หื้อมืนต๋าผ่อกว้าง กึ๊ดอาจอ้างไปยาว สืบสานสาวถ้วนถี่ หื้อแม่นตี้ต๋ามกอง พ่องก็ป๋องหื้อได้ พ่องก็ใก้หื้อเสีย แม้นหันเหตุหลิ่งหลู่ เจื้อกำอู้ต๋ามลมกั๋น บ่สมดั่งแอ่ง ได้หวิดว้างเครื่องขี จุมคนดีมีมาก คนฮ้ายหากมีหลาย ตังญิงจายหนุ่มเฒ่า ดั่งปราชญ์เจ้าอดีตา จะสอนมาบอกจี้ว่าหื้อเฮานี้ยังเจื้อใจ๋ใฝ่เอื้อตางดี เจื้อว่าพระมุนีปิ่นเกล้า คือพระพุทธเจ้าเฮารา ตรัสผญาขวาดฮู้ ใผบ่อู้ใค่ปัน ฮู้และหันแจ้งถี่ บ่มีตี้สงสัย ฮู้พิจารณาไปสันส่อง หื้อแม่นจ้องกองธรรม หันว่าปาปกรรมใหญ่น้อย เป๋นตั๋วถ่อยกาลี หันว่าบุญมีเตี้ยงแต๊ บาปมีแน่เป๋นหมาย เจื้อว่าญิงจายน้อยใหญ่ ตกอยู่ใต้เวรกรรม ก๋านกระตำกรรมบาปอันกระหยาบกาลี บาปกรรมมีตอบสาย ได้ตกหายจังไร กั๋นกล้าไกลละพรากต๋ายละจากเมืองคน ย่อมเอาต๋นตกตอดลงสู่รอดอเวจี ก๋านกระตำดีนั้นไส้ สร้างบุญไว้บ่ขาด บ่ประมาทลาสา บุญจักปาส่งอยู่ หื้อได้อยู่เจยบาน ย่อสุขสำราญค่ำเจ๊า บ่โศกเศร้าเคืองขี ก๋านต๋ายหนีกล้าพราก ดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ บ่อย่าจารณา มูลราชศรัทธามวลหมู่ ตี้พร้อมหน้าอยู่ฟังธรรม ฟังแล้วจ๋ำจดจื้อ อย่าได้หื้อหายหนี ดังบาลีแต่ไท้อันตั้งไว้ว่า สุดสูสัง ละภะเต ปัญญัง อัปปะมัตตัง วิจักขโณ ดังนี้ใค่กล่าวจี๊เป๋นไตว่า ปุคคละผู้ใดก็แล้วใจ๋ผ่องแผ้วยินดี ฟังเมธีปราชญ์เจ้าอันบอกเล่าไขกำ โดยใจ๋ครบยำบ่ขาด บ่ประมาทลาสา ฮู้พิจารณาสันที หื้อแม่นตี้กองดี ผญามีผาเสริฐ เตียนย่อมเกิดมีมา ได้นำปาป๊นจากตางตุ๊กข์ยากมารภัย แม่นคนไก๋กะแม่นคนใก้ไก๋ใหญ่น้อย มากล่าวถ้อยไขกำ จุ่งจะจักจุ่งนำ นั้นนี้ควรกึ๊ดถี่พิจารณา อย่านำหน้าหลิ่งหลู่ ต๋ามกำอู้คนหลาย จ้างปะวายเมื่อซ้อย ได้ต๋ามก้อยมองผ่าน ดังนิทานบอกเล่าว่า สัตว์ป่าเศร้าดงนา ฟังกระต่ายจ๋าเอิ้นเป่า ก็ฟังฟ้าวตวยไป บอกคะนิงในกึ๊ดสอด พ่องมวยมอดมรณา พ่องแข้งขาหักลาก ได้ลำบากเคืองขีด ดังราชสีห์ตั๋วอาจ หูกึ๊ดขวาดหันใส หื้อสัตว์ดงไพรใหญ่น้อย กล้ากลาดกล้อยต่างวาย คือป๊นต่างต๋ายจุผู้ หื้อได้อยู่สวัสดีนั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสน์กำสอนเรื่องอย่าถือนุ่นงิ้ว หื้อติ้วหินผา ก็บังคมสมเร็จเสด็จ ก็ได้ฮับฟังกั๋นจบลงไป แถมต๋อนนึ่ง แถมเรื่องนึ่ง ในเรื่องของพระธรรมเตสนา ตี้เจ๊าวันนี้ก็ได้นำมาฝากฝัง เป๋นธรรมะบรรณาการ หื้อกับป้อออกแม่ออกศรัทธา ในเรื่องของก๋านอยู่ในโลกเฮานี้ ขอหื้อเป๋นผู้ตี้มีความหนักแน่น จะไปเป๋นคนหูเบา จะไปเป๋นคนเจื้อง่ายล้ำไป อย่างในธรรมเปิ้นว่า จะไปถือนุ่นงิ้ว หื้อติ้วหินผา ก็คือเวลาได้ฮับข่าวสาร ได้ฮับกำอย่างต่างๆ นานามา ก็ขอหื้อใจ๊ความกึ๊ดพิจารณา จะไปหื้อเข้าตางหู ถูออกตางปาก เวยล้ำไป หื้อกึ๊ด หื้อพิจารณา แยกแยะ แล้วก็ตรวจสอบ พิสูจน์เหียก่อน ในความแน่นอน ความเป๋นจริง แล้วก็ก้อยเจื้อ ยิ่งปัจจุบันนี้ ญาติโยมตังหลาย สื่อต่างๆ ตี้มันล่อหูล่อต๋า ล่อกิเลสตัณหาก็นัก อย่างตี้ตกเป๋นข่าวเป๋นคราว เปิ้นเอาคำเอาหยังมาตกส่องหน้าส่องต๋า แล้วก็อู้จ๋าทะลิ ปลอบโลนต่างๆ บางท่านบางคนก็เกิดกิเลสตัณหา เปิ้นถามเอาคำป๋อมคำหยังบ่ฮู้ แลก โอ้ ถอดเอาของจริงในต๋นในตั๋วไปหื้อเปิ้น ก็เพราะสาเหตุนึ่งก็คือโลภะ คือความโลภ ใค่ได้นักกว่าของตั๋วเก่า สุดท้ายก็มาเศร้าสร้อยเหงาหงอย เป๋นเรื่องเป๋นราวไปก็เพราะอันเนี้ย ถือเอางิ้ว บ่ติ้วเอาบ่หินบ่ผา ก็คือบ่มีความหนักแน่น บางท่านบางคนก็ประสบเรื่องราวต่างๆ และตี้สำคัญ ข่าวลือ ข่าวสารอันต่างๆ ตี้ระบาดกั๋นนักในปัจจุบันนี้ ยิ่งในยุคของก๋านสื่อสารไร้พรมแดน อย่างตี้ตุ๊ลุงได้บอก อย่างตี้ครูบาอาจ๋ารย์เปิ้นได้ชี้แนะ ทราบข่าวอะหยังมาหน้อย ยิ่งในสมัยโทรศัพท์นี่ บ่อ่าน บ่หนักแน่น บ่วิเคราะห์ บ่พิจารณา กั๋วเปื้อนบ่ฮู้ กั๋วคนอื่นบ่หัน บ่ฮู้ตัน กดส่ง กดอะหยังกั๋นไป ตำเตื้ออะหยังข่าว ปอเมินน่ะ เปิ้นปอปี๋ไหนมีเบา เปิ้นเอามาล่อหน้อย ก็กดแชร์ กดส่ง กดไลก์กั๋นไป มันเวยบ่าเดี่ยว จะกด จะเอาแม่มือ หัวแม่มือจิ้มลงไปต้องกึ๊ดก่อนเน่อ ดีบ่ดีก็จะเป๋นโต้ษกับตั๋วกับต๋นแถม ไปโดนข้อหาหมิ่นประมาทดูแควนเปิ้น ไปโดนข้อหากฎหมายคอมพิวเตอร์ อะหยังหมู่นี้ ซึ่งบางท่านก็ฮู้เต้าบ่เถิงก๋าน บางท่านก็ฮู้แต่ก็ทำ เนี่ยก็เพราะเจื้อง่าย เหมือนอย่างกระต่ายตื่นตูมตะเกียะ ในธรรมน่ะ โอ้ กิ่งบ่าป๊าวตกส้าว มันหลับอยู่เนาะ บ่ากองตกส้าว ตกส้วม บ่ผ่อแล้วว่ามันเป๋นอะหยังอะ อะหยังตก ใผยี้หยังตี้ไหน ตรวจสอบดีๆ ก่อนก็บ่เยียะ ผลาดผะเหล็ดลุกล่น ล่นไป ไปปะเปิ้น หมู่อะหยัง สัตว์ป่า กวางละมั่ง ฟานหยังต่างๆ นกหนูต่างๆ ก็บอก โอ้ สูเขาเข้าใจ๋เน่อ ปุ้น แผ่นดินล่ม แผ่นดินสไลด์ ปวกไล่หลังบ่าล่ม ล่มนี่เน่อ หนี หนีบ่หนีต๋ายเน่อ อันหมู่นั้นก็ปะโต้ตวยล่ม ล่ม ล่ม แต๊ฮู้ แต๊บ่ฮู้ จ๋นมีราชสีห์มาสั่งหื้อ มึงล่นอะหยังมานี้ กระต่ายก็บอกหื้อ โอ้ ปุ้น ต้านเจ้า เจ้าป่าเจ้าเขา ประเดี๋ยวนี้นะ แผ่นดินมันถล่ม ปวกดินหยุดดินปัง บ่ใจ้เหมือนเมืองน่าน บ่ใจ้เหมือนตางเจียงฮายเน่อ อันนี้มันถล่มทลายปุ้นน่ะ คันหนีต๋ายมานี่ บอกหื้อเขา เขาก็ล่นมาเนี่ย ราชสีห์แต๊กา โอ้ แต๊กาต้านเจ้า เออ อั้นปากูไปผ่อ ปะโต้ กระต่ายก็ตุกั๋วต๋ายสั่นยงยงยง โอ้ มันไปบ่ได้นะ เดี๋ยวจะต๋ายนะ ไป มันจะไปก็บ่ไป ไปผ่อหื้อมันฮู้มันหันแน่แจ้งเหียก่อน จ๋นไปเถิงตี้แต๊สุดท้ายเป๋นว่าก้านบ่าป๊าวก้านต๋าลตกลงมาบ่ดาย อันเนี้ยญาติโยมตังหลาย ก่อนตี้เฮาจะว่าหยังหื้อใผ ได้ยินกำหยังมาก็จ้าง บ่ต้องไปสนเรื่องของเปิ้น สนตั๋วเก่าเฮานี่ อัตต๋าตั๋วตนของเฮานี่เป๋นจาใด ทำดีละกา สร้างความดีไว้นักก่อ บางเตื้อความดีของเฮามีสักนิ้ว เปิ้นสร้างความดีจัดนัก ความชั่วอาจจะมีสักน้อย ความบ่ดีมีสักน้อย ก็เอานั้นน่ะมาตลบมาเล่าว่าหื้อเปิ้น อันเนี้ยมันเป๋นสุดท้ายมาความเสียหายมันเกิด คนตี้ฟังก็ฟังแล้วก็เอาไปใส่นมเหียหน้อย ใส่ไข่เหียหน้อย ใส่ซอส ใส่น้ำป๋าเข้าไปแหมปรุงแต่ง จากเรื่องน้อยเป๋นเรื่องใหญ่ สังคมเฮาเลยอยู่ยากปัจจุบันนี้ ไอ้ตี้ดีๆ ปะเลอะบ่ผ่อ แม้แต่ข่าวสารก็เหมือนกั๋น ญาติโยมตังหลายลองผ่อเต๊อะ ข่าวดีๆ กิจกรรมดีๆ ตี้ผู้อื่นเปิ้นทำ บ่มี อย่างตี้เขาว่าน่ะ ข่าวฮ้ายลงฟรี ข่าวดีเสี้ยงสตางค์ เตื้อเฮาเยียะก๋านเยียะงานดีๆ เจิญมาเปิ้นก็ตึมมา แต่ถ้าอันข่าวบ่ดีนี่ ปะโธ่ มันเหมือนแมงงูนหัวเขียวอะ หมู่เฮาก็ลุ่มเข้าไปตวย ซ้ำเติมเปิ้นเข้าไปตวย ก็มีหลายท่านตี้เป๋นนักข่าว นักอ่านข่าวหน้าจอทีวีนั่นน่ะ ไอ้เมื่อตั๋วอ่านข่าวนี่ใส่ไข่ ใส่นม ใส่แป้ง ใส่สะปะ พอดีตั๋วเก่าโดนเข้าไปแล้วจะฮู้สึกนะ ต้านตังหลายก็เช่นเดียวกั๋น เพราะฉะนั้นขอฝากไว้ กึ๊ดพิจารณา ก่อนตี้จะถูออกปากออกไป กำออกไปแล้ว บางเตื้อมันก็แสลงหู บางเตื้อมันก็สร้างความเดือดฮ้อน ก็ขอหื้อหนักแน่นไว้ เอาบ่าหินห้อยคอไว้ เอาบ่าผาห้อยหูไว้พ่อง เจาะหูแล้วใส่จี้หู ก็หื้อมันหนัก อันเนี้ยคนเฒ่าบ่าก่อนเปิ้นใส่จี้หูน่ะ เปิ้นหื้อถ่วงหู เป๋นปริศนา หื้อหนักแน่น จะไปเจื้อง่าย กึ๊ดพิจารณาเอา อย่างพุทธเจ้าเปิ้นหื้อหลักพิจารณาต๋ามหลักกลามสูตรน่ะ จะเจื้อหยังก็ต๋าม จะไปหันว่าคนคนนี้เป๋นครูบาอาจ๋ารย์ของเฮา เหล่าเนี้ยเป๋นต้น จะไปหันว่าคนคนนี้เป๋นตี้เคารพนับถือ ต้องฮู้ ต้องพิสูจน์โดยตั๋วเอง แม้แต่หลักธรรมกำสอนของพระพุทธเจ้า ตุ๊เจ้าเอามาเตสน์ ครูบาอาจ๋ารย์เอามาอู้ เฮาก็ต้องกึ๊ดพิจารณาแยกแยะก่อนว่าแต๊บ่แต๊ อันนี้ฝากไว้กับญาติโยมเฮาต้านตังหลาย ในสังคมปัจจุบันนี้น่าห่วง คนเฮาไปถือเอาก้างิ้ว ถือเอาก้านุ่น ความเบา บ่มีความหนักแน่น เจื้อง่าย และสุดท้ายก็เสียใจ๋ ยิ่งอย่างตี้เปิ้นว่า อย่างตี้บอก อย่าตกทองตกหยังน่ะ แม้แต่ตุ๊เจ้ายังโดนนะ ตุ๊ลุง จะเอากฐิน จะเอาผ้าป่ามาหื้อเน่อ โอ้ มันแต่งตั๋วมันน่าเอาโล ภูมิฐานอย่า นั่งรถเบนซ์รถเก๋งมาโล แต่งตั๋วใส่สูทติ้วกระเป๋า เฮปะโต้ อู้ดี เนี่ย ถ้าบ่หนักแน่นแต๊ๆ นะ สุดท้ายเจื้อเปิ้นก็โดน อย่างตี้หลายๆ รูปหลายองค์ครูบาอาจ๋ารย์ตี้โดนนั่นน่ะ อันขอก้าใจ๊จ่ายสักหน้อยเนาะ เดี๋ยวจะไปติดต่อเจ้านาย จะไปพิมพ์นั่นพิมพ์นี้ ขอ 5,000 นี่เต๊อะ อ๋อ บ่ถ้านักอะ บ่ถ้าเป๋นแสนนะ ขอ 5,000 ถ้าวัดไหนหื้อ 10 วัดก็ 50,000 ละ ถ้าได้แต๊ก็ดี แต่สุดท้ายมันเยียะ มันกิ๋นกั๋นง่ายๆ แล้วก็ทำนำปาหื้อวัดอื่นเดือดร้อน ทำหื้อผู้อื่นเดือดร้อน ผลสุดท้ายมันต๋ามมาเดือดร้อนกั๋นหมด คนก็เลยบ่ใค่ไว้ใจ๋กั๋นไปละ อันนี้ขอฝากไว้เน่อ กับอี่ป้ออี่แม่ กับลูกหลาน เยาวชนคนดีตี้ฟังรายก๋านอยู่ จะไปเจื้อหยังล้ำไปง่ายเกินไป กึ๊ดพิจารณาหื้อดีๆ ยิ่งเฉพาะแหมอันนึ่งอย่างตี้เปิ้นบอกตะเกียะ ปะก่อนนี่มันมี บ่าเดี่ยวนี้ก็มี แต่มันเปลี่ยนรูปแบบบ่ดาย จุไป หลอกลวงไป ขายตั๋วขายหยัง สุดท้ายมาน้ำต๋าเจ็ดหัวเข่า แม้กระทั่งอย่างลูกหลานคนดี เยาวชนคนดีตังหลาย หนุ่มสาวตังหลายนะ ยิ่งเล่นเฟซ เล่นไลน์ เล่นอะหยังน่ะ โทรศัพท์ปัจจุบันเนี่ย เปิ้นเอาฮูปใผบ่ฮู้มาใส่ หน้าต๋าดีหน้อย หล่อหน้อย เอาแล้ว อีหล้า บ่กิ๋นข้าว บ่กิ๋นน้ำ เป๋นกำกึ๊ด เป๋นคลั่งเป๋นไคร้ นัดปบนัดปะกั๋นไป สุดท้ายก็เสียตั๋ว โอ้ ก็มันเป๋นกู้เป๋นกิมกับอีหล้า บ่าหล้าเหย บ่ต้องเดือดร้อน ของลังได้อยู่ป๋ายไม้มันตึงตกลงมา อันนี้ โอ้ เปิ้นอยู่ไหนบ่ฮู้ ป้อแม่บ่หื้อไป โดนกำเป๊ากำสุยเนี่ย หูเบา เจื้อง่าย นัดปบนัดปะกั๋นตี้หั้นตี้นี่ ป้อแม่บ่ฮู้ หนีไป สุดท้ายไป อะหยังเกิดขึ้นน่ะ แล้วเวลามันมีหยังเกิดขึ้น ใผเจ็บกับเฮาอะ ใผเสียหน้าเสียต๋ากับเฮาอะ ตั๋วเก่าเฮานั่นแหละโดน สังคมเปิ้นก็จะตราหน้าหัว เพราะฉะนั้น เมื่อได้ฟังแล้ว ลูกหลาน หนุ่มสาว กึ๊ดพิจารณาหื้อดีเน่อ บ่ว่าจะตางอันหยังก็ต๋าม จะเลือกกู้เลือกนายก็จ้าง ขอหื้อเอาตั๋วอย่างป้อแม่เฮานั้นนะ ครูบาอาจ๋ารย์ เป๋นตั๋วอย่างตี้ดี และตี้สำคัญเอาน้ำธรรมคำสอน ข่าวสารตี้เฮาฟัง กึ๊ดพิจารณา แยกแยะเอา จะไปฟังแบบผ่านๆ จะไปเข้าหูซ้ายทะลุหูขวา ฟังน้ำฟังธรรมก็เหมือนกั๋น เก็บแกะก้อนไก๊เอา เออ อันไหนตี้มันเป๋นประโยชนะ เป๋นประโยชน์ก็เอาไปใจ๊ สังคมเฮาปัจจุบันเนี่ย ยิ่งต้องก๋านธรรมะ ยิ่งต้องก๋านสิ่งตี้ความจริง ต้องเอาไปประพฤติปฏิบัติ จะไปป่อยหื้อกิเลส ความโลภ ความโขด ความหลง ไอ้ความโลภนั่นก็คืออย่างตี้ว่าน่ะ อยู่บ้านดีๆ ใส่ทองบ่าน ใผตี้ไหนบ่ฮู้ เอาคำป๋อมมาล่อหน้อย ต๋าลุกเป๋นโพรง ต๋าลุกเป๋นไฟ ความโลภเกิดขึ้น ใค่ได้นัก เออ ถอดของตั๋วเก่าแลกของเปิ้น สุดท้ายมาไปขายเป๋นของป๋อม เฮาบ่ใจ้มีเครื่องมือวัดหรอก แต๊ฮู้ป๋อมฮู้ อันตี้มันเกิดขึ้นมันคือความโลภเท่านั้นน่ะ ถ้าบ่โลภมันก็บ่เสียของ โอ้ ยินดีอะ ของฮามีนี่สลึงเดียว จ้างมันเต๊อะ ดีกว่า 20 บาทสูก่อน ถ้าแน่จริงปู๊น ปากั๋นไปร้านทองปู๊นเลย หื้อเปิ้นจ้างตกลงต๋ามนั้น อันต๋ามบ้านนี่มันมีสักเปอร์เซ็นต์เน่อ จะไปเอาหูเบา จะไปเกิดความโลภนำไป ไอ้เรื่องความหลงความใคร่อย่างต่างๆ ก็เหมือนกั๋น ก็ขอหื้อฝากไว้ตวย วันนี้ได้นำธรรมก้อมเรื่อง จะไปถือนุ่นงิ้ว หื้อติ้วหินผา ก็คือจะไปหูเบา หื้อหนักแน่น หื้อมีความกึ๊ดพิจารณา เอาหลักธรรมไปใจ๊ ก็จะนำปาหื้อรอดป๊นจากภัยอันตรายต่างๆ เน่อ ฝากกับญาติโยมตังหลายตวย วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากไปก่อนเนาะ ค่อยปบปะกั๋นในวันต่อไป ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง